सबाई के जोहार बोली मोर भाई बंधु माई बहन गिला। আজি নতুন জানুয়ারি 2025, सबाई के शुभेच्छा जनाही, happy new year. तनी सब गिला भाले भाले थाकबी। और दिन हमने के तो जोनटा साल चल गल ओटा तो विदाय दे दिली हमनी। शुभकामना भाल से पार होक पूरा सालटा। ভাল লাগেলা কি হলো নতুন নতুন জায়গা যাল পোয়াইলা, ঘুরেল পাবি, পিকনিক খা, এ মজা লাগেলা জানুয়ারি মহিনা বললে। আর একদম ঠান্ডা সিজনটা बढ़िया गिरल থাকেলা। এদিকে পোশাকও গরম কাপড় পিনলে ঘুরলে মজা লাগেলা। তো মই জানুয়ারি মহিনা যাব তো কেইদিনমান পিছে যাব। हमनी লগর গিলা সবে গিলা আহে একে সঙ্গে যাব। তো যখন ঘুরে যাব তখন আমাকে ভিডিওটা তো নিয়ে করলে দেখাবো। অলপ কাম লাগালো, মানে নদী কিনারটা মাটি খোয়া যায় তো ওটা কারণে মানে কাম লাগালে তো কামটা তো 3 মাস মানে লাগিয়ে যাবে জানি। তো ওটাকে ভিডিওটা অলপ তখন দেখা যাবে বলি যে পানিটা মানে কি মাটিটা খোয়া যাওয়ার কারণে মানে ওটা প্রোটেকশন দেহে যে একটু মজা সে দেহে যে মানে এবার মানে মাটিটা নাই। ভিডিওটা তনিকে অলপ ওখানে দেখাই দিই। তো বন্ধুগিলা এই যে এটাই লাগে নদীকে মানে মাটিটা পুরা খহাই যেতে রহে তো কিনা সাইডটা একদম খহাই খহাইকে দিয়ে মানুষকে ঘর দুরাকেও এরিটা অবস্থাটা বেয়া হয়ে যেতে রহে, মাটিটা বহুত কম যায় রহে। তো এই যে এটা নতুন সিস্টেম করলো, এগুলা বস্তা লাগে, বস্তা মে মানে বালি হিয়াই মেশিনকে জোরে ঢুকালো, ঢুকাইকে আর এরকমই থাক মারকে রাখ দিয়ে। এই যে এগুলা বস্তাগুলা সব বালি বস্তা লাগে, এগুলা একদম গোটেটা হিয়া যেতনাটা है এরিয়াটা গোটে রাউন্ডটাই দিলে। তা সেই যে এরকম মাটিগুলা দিয়ে খহাই খহাইকে ছোট হয়ে যায়। এইগুলা তো মাটিটা ফকলাংছে কুড়কে গাঢ়া কুড়কে আর স্লোপিং করে হয় গোটেটা এতনাটা করলো। আর এই দিয়ে এই সাইডে এই সাইডটা নাই করলে হয়, এটা না ধরিয়া আছে স্লোপিং করকে। আর এখানে আরও বস্তু কিছু মানে ওগুলা লাগাতো। এটা নদীটা এতনা ডাঙর, এটা টার্নিং জায়গা লাগে हमनी के। এটা এই সাইডটাও দেখে গেলে ভাল লাগেলা, ওপার के माटी গিলা বাড়ি যায় আর এপার के গিলা হলে খোয়া যায়। এটা हमनी के दिशांग नदी लगे। और आज हम तो के दिशांग नदी सामने के जन गिला प्रोटेक्शन दे है, ভাল লাগলো देख के, যাতে মানে বহুতখিনি মাটি বাঁচত আর মানুষকে বহুতখিনি মাটিও খহাই গেল। তো এটা হওয়ার কারণে মানে हमको নিজকে ভাল লাগলে। আর কিছুমান বস্তুগিলা হলো বেগ সেগ যেतना বস্তা গিলা গিলা বেগ গিলা আহে, বেগ সেগ বস্তা সস্তা গিলা মানে পার্টিশন যেतना দিবার আহে সেফটি ওগুলা সব हमनी ঘরে রাখলে থাক মারকে তো দিয়ে দিলে কামটা যদি কমপ্লিট হয়ে যেত তো তখনই हम ওটাকেও ভিডিও দেখাবো। তো আজকাল তবে তো এতনাটাই। তো চ্যানেলটা ভাল লাগলে সে লাইক করবে আর সাবস্ক্রাইব করবে আর পারবি তো শেয়ার করবি। আজকাল তবে এতনাটাই।